มันในคอ แต่ว่าบ่ทันได้อาบน้ำ แต่ตัวนี้มันยาวกว่าได๋ เออ บ่ฮอด 103 ดีเด้อ ผมว่า 128 130 บวกลบไปแล้วกันพี่น้องนี่ 128 29 30 31 32 บ่เกิน 130 บวกลบ โอ้ ลำตัวยาว โอ้ย ให้ 37,000 ยาวเลยหนึ่ง งัวตัวนั้น ควายตัวนั้นสั้นเด้ ก็ตันจูรู 37,000 เบิ่งคักๆ 37,000 เวียดนามให้ บรรยากาศเดี๋ยวพาเบิ่งควายคู่นี้นะครับ ให้ 53,000 สูง 125 26 27 ประมาณนี้นะครับ 125 เนี่ย แล้วนี่เวียดให้อยู่ 53,000 เนี่ย อยากได้ 54,000 ก็ขาดกันอยู่ 1,000 นะครับนะ นี่ผมตีลูกนี่ ผมตี 23,000 สั้นๆ เด้พี่น้อง ลูกนี่ เป็นตี 5 ตี 23,000 ลูก นี่สั้นๆ ส่วนแม่ผมตี 30,000 กันแล้วกัน เดี๋ยวให้เบิ่งแม่ คอมันจะจ่อยอย่างนี้ คอมันบ่ได้ตันเด้ ผมตี 30,000 แม่นี่ เดี๋ยวเบิ่งถ่ายให้ ตัวเมียทั้งคู่ ส่วนตัวมันก็คือว่าแหละ มันแม่นงัวผม มันงัวคนอื่นนะครับนะ มันก็เว้าบ่ได้นะครับนะ แต่ก็อยู่ในใจอยู่ บอกแค่ว่าราคาดีแล้วนะครับ ดีแล้วนี่นะ ดีมากแล้ว ดีแฮงแล้วนะ ผมถ่ายเก็บไว้นะครับ ตัวนี้นะครับ เต็มที่นะครับ เดือน 2 เดือนที่แล้ว บ่เกิน 25,000 นะ แม่มันนี่ 24,000 นี่เขาซื้อหว่างอาทิตย์ เอ้ย หว่าง 2-3 อาทิตย์ที่แล้ว ประมาณสูงกว่านี้ ใหญ่กว่านี้นะครับ ได้ 24,000 นี่นะ ประมาณนี้พี่น้อง บ่ได้เบิ่งฟันพี่น้อง แค่ว่านั้นจะสองคู่นะครับ งัวเนี่ยประมาณ เอ้ย ควายนะครับ ควาย ขออนุญาต 3 ปี ดูก่อน โอ้ย เวียดให้ 20,000 ตัว เบิ่งควายผู้ตัวนี้ก่อนพี่น้อง โอ้ย ได้ 4,000 เขาบอกขาย 34,000 นะครับ ตอนนี้อยู่ 34,000 35,000 5,500 โอ้ย 5,500 6,000 พี่น้องไล่ฮอด 6,000 โอ้ 36,000 4,000 ไปแล้ว โอ้ย คันมาใหม่เพิ่นก็บ่ให้ส่ำนี้ดอกพี่น้อง แต่ว่าคันเพิ่นให้ไล่ขึ้นมาฮอด 36 เด้อพี่น้องเด้อ เดี๋ยวขึ้นเป็นตัวหนังสือให้ อ่ะ นี่ 36,000 โอ้ย บ่ฮอด 104 130 34 35 นี่นะครับนี่ ส่วนสูงผมบอกผิดพี่น้อง ขอโทษขออภัย ประมาณ 133 34 35 แค่นั้นเองนะ ควายผู้ตัวนี้ นี่ 36,000 นี่ เวียดให้ ตัวนี้เพิ่นให้ 20,000 อยากได้ 3 ตัวนี้ 140 อยู่นะครับ อ่อนๆ ประมาณ 138 ยาวอยู่เด้ นี่ยาวอยู่ ได้ 20,000 แต่เพิ่นก็มันได้หลายกว่านั้นอยู่ดอกพี่น้อง ควายตัวนี้นะครับ ได้หลายกว่านั้นอยู่ 20,000 เพราะว่าผมถ่ายตัว 17,500 มันจะจ่อยนิดหน่อย ก็สิได้ 21,000 22,000 อยู่นะ สำหรับควายตัวนี้ ตัวนี้ที่ 36 สูง 135 มึง คอก็บ่ตันปานใดนะ โอ้ย จืนนะครับ บ่ได้เอาเกิดบูดมา นี่ ความยาว เดี๋ยวจะให้เบิ่งคอ นี่ ก็บ่ตันปานใด 36,000 ควายดีนะครับ ควาย โอ้ หมื่นนะครับนี่ โอ้ย อยากได้ 15,000 นะครับ บ่ 77 กันบ่ให้กับ ตัวนี้น้อย ให้กันเทื่อเดียวนี่บ่เดียวนี่ บ่ให้มันกินอีหยังบ่ น่าจะบ่ได้นี่ เบิ่งให้หมื่นเท่าไหร่นะครับ สูง 125 โอ้ย ไปหาวารินเขามันเบิดอยู่บ้าน ตัวเมียนะครับ ตัวเมีย โอ้ พี่น้อง ตัวนี้น้อยนี่ 14,500 นะครับ อุ้ย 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 โอ้ย พี่น้อง นี่ เบิ่งนี่ สั้นๆ นึงนะครับนะ สูง 120 125 ได้นะครับ เศร้าเลย ควายมันฮ้อน มันก็บ่สูบเด้ โอ้ย ขึ้นมาแล้ว 14,500 เอา เดี๋ยวเบิ่งถ่ายให้นำ โอ้ ควายไหม สูงลิ่วเลย ควายเด้อพี่น้อง ควายเด้อ แต่วัวผมยังบ่ฮู้นะครับนะ ประมาณนี้ เดี๋ยวมีหยังเดี๋ยวสิถ่ายให้เบิ่ง 32 32 แม่นเลย โอ้ ได้ 28,000 ภูมิท้าย 28,000 ลูกตัว โอ้ ลูกมันตันจือรูเลย 28,000 เขาให้ 28,000 แม่ลูก อุ๊ย ลูกก็เถิก ลูกควายอีหยังอะ เหลี่ยมมันดีเด้ลูกมัน นี่เหลี่ยมดีดี 132